สวัสดีเช้าวันหยุดครับ ตามวิถีกองภูมิชาแนลนะครับ วันหยุดฝนตกนะครับ ก็ต้องมาหาของอยู่ของกิน ไปป่าไปดงขึ้นหลายโคกเลยพี่น้องเอ้ย บ่พ้อหยังจักแนว บัดสิพ้อมาพ้ออยู่ตีนนา นี่ใกล้ๆ นี่ บ่ไกลบ่ไกลหรอกนี่ เขาไปหันก็เป็นบ้านแล้วนี่ นี่ตีนนานี่ ขึ้นไปโคกหลายหม่องหลายบ่อน บ่พ้อ แต่มาพ้ออยู่นี่พี่น้องนะครับ ฉะนั้นแล้วอย่ามองข้ามหม่องใกล้ๆ บ้านใกล้โตนะครับ เรื่องใกล้โต นี่นะครับ เห็ดเขาเรียกว่าเห็ดระโงกเหลืองนะครับเนาะ โอ้ กำลังงามเลย แตกพยุพี่ นี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 ที่ 13 14 15 16 17 18 19 19 หน่วยครับ 19 หน่วย มาเอา กำลังงาม โอ้ ได้แกงอยู่พี่น้องเอ้ย 19 หน่วย มาขุด 19 หน่วย ครับ เบิ่งกันนะ 19 หน่วยวะ หนึ่ง เป็นหยังต้องขูดดินโซ่ เอ้า เขาก็ขูดอยู่เนาะ โอ้ เบิ่งในคลิปต่างๆ เลยอยากเฮ็ดคือเพิ่น ใช่แล้ว โอ้ สอง กองภูมิชาแนลก็สิเฮ็ดคือกันล่ะว่าซั่น สาม อย่างอื่นมันมีบ่ เด็กแกง สี่ อุ้ย อะไร ห้า เย็บเป็นพญาบาบูมาเนาะนี่ หก น่าจะบ่เห็นหรอก สังเกตเบิ่ง คันมีกกยางก็สิมีเห็ดระโงกพี่น้อง เจ็ด นี่ดอกน้อยมันเอาไหม เอาไม่เอาดอก ฉะนั้นแล้วก็มีที่ว่างๆ ที่โล่งๆ นะครับ หากกยางไปปลูกเด้อ ตัดแล้วๆ ก็ปลูกเพิ่นไว้คืน หม่องมันสิได้เก็บเห็ด แปด พ่อหิวข้าว เก้า คือเฮ็ดเร็วแท้ 10 ถ่ายให้พี่ให้น้องเบิ่ง 11 เฮ็ดดีๆ 12 13 น่าจะอยู่ประมาณ 2 มื้อเนาะ ระยะเห็ดแบบนี้ 14 ประมาณ 2 มื้อนะครับ อาศัยระยะเวลาการเกิด 15 หกหน่อย 16 อุ้ย ตรงนี้ 17 18 มันจะออกจากไข่ 20 ดอกพอดีเลย นั่นไง 19 เมื่อนั้นเท่าไหร่อยู่นี่เหรอแม่ 20 อุ้ย เห็ดละโงกยังอ่ะ เห็ดละโงกเหลือง หามีอีกไหม อ่ะ เดี๋ยว นี่ได้มาหมู่หนึ่ง 20 โอ้ พอดีเลย เทิงๆ มีบ่ หาเบิ่งอีกจักหน่อยก่อน หามีเนาะ เอา ส่ำนี่แหละเนาะพี่น้อง ได้แกงแล้ว เมือบ้านก่อน บายบาย ปูนปูน พบกันในคลิปต่อๆ ไปนะครับ ขอบคุณและสวัสดีครับ